Welcome to Gospel Giggles. అబ్బో అబ్బో లోకమంతా పాపంతో నిండింది, ప్రజలంతా చెడ్డవరైపోయారు కల్మషంతో. దేవుడు చూశాడు మనోవేదనతో, మనిషి తప్పిపోయాడు తన మార్గము నుండి. గుండెల్లో అమ్మో అమ్మో దేవుడు అన్నారు నీటితో శుద్ధి చేస్తా, కాని నోవాహు దేవుడిని ప్రేమించేవాడు సత్యంతో. నోవాహు ఓడా, నోవాహు ఓడా, దేవుడు తన వాగ్దానాన్ని ఇచ్చాడు. నోవాహు ఓడా, నోవాహు ఓడా, నోవాహు ఓడా, దేవుడు తన వాగ్దానాన్ని ఇచ్చాడు. నోవాహు ఓడా, నోవాహును నీతిమంతుడని చూచాడు, అతని కుటుంబాన్ని రక్షిస్తానన్నాడు స్నేహంతో. ఓడను కట్టు అన్న దేవుడు స్పష్టంగా కొలతలు చెప్పాడు వివరంగా, ఎంతో స్పష్టంగా. నోవాహు విన్నాడు విధేయతతో, తన కుమారులతో పని చేశాడు శ్రద్ధతో. హాయ్ హాయ్ చెక్కలు తెచ్చిన కుమారులు ముగ్గురు ఓడను కట్టారు శ్రమతో, ప్రేమతో, ఎంతో స్ఫూర్తితో. జనం చూస్తూ నవ్వారు బాగా, ఏంటి ఈ పని అని అడిగారు ఆశ్చర్యంగా. హి హి జనాలు అడిగారు వర్షం ఎక్కడి నుండి, నీటి తుఫాను ఎందుకు వస్తుంది అని వింతగా. నోవాహు ఓడా, నోవాహు ఓడా, దేవుడు తన వాగ్దానాన్ని ఇచ్చాడు. నోవాహు ఓడా, హాయ్ హాయ్ ఓ దేవుడిపై విశ్వాసం పెట్టాడు, తప్పుడు మాటలు పట్టించుకోలేదు విశ్వాసం వలన. అయ్యో అయ్యో జంతువులు జంటగా వచ్చాయి, ఓడలోకి నడిచాయి సంతోషంగా మెల్లగా. ప్రతి జంతువుకు రెండు రెండుగా ఓడలో చోటు కల్పించారు జాగ్రత్తగా. అబ్బో అబ్బో ఆహారం సేకరించి దాచారు, వాటిని జంతువులకు కూడా పంచారు సంతోషంగా. కుటుంబం కలిసి కృషి చేశారు, జంతువుల కోసం ప్రేమ చూపించారు. అబ్బే అబ్బే ఓడలోకి రా అన్న దేవుడు నోవాహు కుటుంబంతో అడుగేశాడు కలిసి. నోవాహు ఓడా, నోవాహు ఓడా, దేవుడు తన వాగ్దానాన్ని ఇచ్చాడు. నోవాహు ఓడా, దేవుడు స్వయంగా తలుపు మూసాడు, ప్రతి ఒక్కరిని రక్షించాడు ప్రభువు. ఆ ఆ ఆ మేఘాలు నలుపుగా మారినవి, వర్షపు చుక్కలు మొదలైనవి, ఆకాశంలో నీటి మీద తేలింది ఓడా, దేవుని చేతిలో ఉంది జాడా. పొలాల నుంచి నీరు పొంగాయి, ప్రపంచమంతా మునిగిపోయింది మజిలీలో. నోవాహు ప్రార్థించెను భక్తితో, దేవునిపై ఆశతో నమ్మకంతో. రోజులు గడిచాయి, దైవ ప్రార్థనలు కొనసాగాయి నిరంతరం. నోవాహు ఓడా, నోవాహు ఓడా, దేవుడు తన వాగ్దానాన్ని ఇచ్చాడు. నోవాహు ఓడా, నోవాహు ఎదురు చూశాడు ఓర్పుతో, దేవుని సంకేతం కోసం ఆశతో. నిలబడింది నిలువుగా, అయ్యో అమ్మో కాకిని పంపిన నోవాహు తిరిగి వచ్చింది ఖాళీ చేతులతో తడిగా. పావురం ఆకితో వచ్చింది, పచ్చదనం మళ్ళీ కనిపించింది పచ్చగా. పావురం తిరిగి రాలేదు మరలా, భూమి తిరిగి జీవంతో నిండింది ఆనందంగా. హా హా బయటకు రా అన్న దేవుడు కుటుంబమంతా అడుగు పెట్టింది ఆనందంగా. నోవాహు ఓడా, నోవాహు ఓడా, దేవుడు తన వాగ్దానాన్ని ఇచ్చాడు. నోవాహు ఓడా, జంతువులు బయటకు పరుగెత్తాయి, జీవితం మళ్ళీ ప్రారంభమైంది సంతోషంగా. నోవాహు బలిపీఠం కట్టాడు, అక్కడే దేవునికి ధన్యవాదాలు అర్పించాడు. ప్రేమతో దేవుడు చూశాడు, ఆ శ్రద్ధను ఆశీర్వదించాడు భూమిని మనస్ఫూర్తిగా. నోవాహు ఓడా, నోవాహు
కాదు, నీతో సత్యంగా ఉన్నాను అన్నాడు. హే హే, కొత్త జీవితం ప్రారంభమైంది, ప్రేమతో భూమి నిండిపోయింది సుఖంగా. పిల్లలారా నేర్చుకోండి, దేవుని మాటలు నమ్మండి సంతోషంగా. Hi kids! Hope you liked the video. Don't forget to like, share, and subscribe for more fun Bible stories. See you next time.